이름 뭘로 하지? 양말이. 빵 깜빡이 그거 키는 거 아니다. 또 깜빡이 키네. 아니야 그거. 사나이 하루. 이거 꺾였다. 안녕하세요 여러분, 사나입니다. 오늘은 아니라 오늘 이 아이가 저희 집에 왔어요. 마리라는 아이예요. 제가 지어줬어요. 양마리의 마리. 마리. 얘는 어제 제가 밤중에 차 타고 가는 길에 풀숲, 산이었거든요. 도로에 이 아이가 쟤는 완전 손바닥만 했어요. 손바닥만 아이가 있는 거예요. 그래서 가다가 눈에 밟혀서 되돌아왔단 말이죠. 그랬더니 애가 좀 도망가지 않고 좀 도로에서 차 오고 있는데도 천천히 도망가는 거예요. 그래서 너무 걱정이 가서 가봤어요. 사람에 대해 경계가 별로 많이 없더라고요. 그래가지고 차에 있던 핑대 사료 배고플까봐 조금 줘봤는데 잘 먹고, 제 손에 있는 건데도 잘 받아 먹더라고요. 그리고 자세히 보니까 목에 목줄이랑 방울이 있었어요. 이만한 방울. 목줄이 되게 쪼여 보였고, 그 밤중에 나와 있으면 위험하잖아요. 그래서 일단 주인이 잃어버린 거나 얘가 도망 나온 거면 주인을 찾아줘야겠다 해가지고 일단 데리고 왔고요. 이따가 병원을 가볼 거예요. 병원을 가가지고 확인을 해보고 할 겁니다. 특징을 말씀드리자면 수컷이에요. 그리고 경계심이 없어요. 되게 순합니다. 아파. 순합니다. 아파. 그리고 발톱도 어제 깎아줬거든요, 제가. 발톱도 깎아주고 목도 시켰는데, 뭐야, 고장났어 너? 그래. 목도 시켜줬는데 얘가 처음에 막 무서워하다가 제가 완전 꼭 안고 같이 시켰거든요. 그랬더니 애가 괜찮더라고요. 그래서 어제 시켰고, 그리고 노는 것도 되게 잘해요. 그리고 수컷인데 뒤에 땅콩이 되게 작고 이빨도 되게 작은 걸로 봐서는 좀 어린 편인 것 같아요. 그래서 좀 이따가 병원 가가지고 제대로 알아볼 거고요. 그 다음에 또 주인이 보면 알아채면, 그냥 얼굴만 봐도 알겠죠? 노는 걸 한번 보여드리겠습니다. 완전 난리나요? 되게 활동적이에요. 그리고 막 그렇게 마른 편도 아니더라고요. 2점 몇 킬로였지 아까? 그리고 애가 간식도 잘 먹고 똥도 잘 싸고, 모래 화장실이 그때 그 편집자님 고양이 포리 거 모래 화장실이 있었거든요. 그거 썼는데 잘 쓰고 먹는 것도 잘 먹고 합니다. 그리고 애교도 엄청 부려요. 올렸습니다. 보이는데. 근데 아마 연락 안 올 것 같은데. 전단지도 붙여볼게요. 젤리. 보들보들. 발톱 쫑. 그리고 배나 발 만져도 별 거부감이 없어요. 발톱 쫑. 여기 검은 거 매력 포인트. 쫑. 곰돌이 젤리. 그리고 이렇게 귀엽죠? 멍충아. 머리 양머리. 귀찮게 하기. 귀여워. 눈은 황색깔. 이쁘죠? 머리에 왜? 누워. 발톱 내놔라. 발톱 어딨냐? 이건가? 발톱 줘, 발톱. 미안. 발톱 줘. 일로와. 헤헤헤. 이뻐. 야. 가만히 있어.
아, 안 돼. 건들지 마. 아, 건들지 말라고. 아, 됐다. 이 정도면 되죠? 더 깎아야 되나? 이쪽은? 너 줘봐. 잘 내놔. 그래. 그냥 이것만 깎자. 이렇게 깎아주면 됩니다. 이거 손내서 다행이에요. 뚜루. 그래서 병원을 가보도록 하겠습니다. 병원에서 봐요. 많이 먹었나? 배가 부른가? 얘 간식을 많이 줬어요. 밥을 안 먹어요. 안녕히 계세요. 아, 거기 왜? 거기 들어가고 싶어? 거기 쏙 들어가 또 말이. 마리 거기서 스크래치 하는 거야? 응? 아이고 이뻐. 말썽쟁이의 면모가 보이는군. 그거 비싼 거야 근데 말이야. 그냥 발톱 깎아줄게. 발톱 거쪽에 있나? 여기서 봤어 근데? 그러게.